뻥이 날아가서 깜짝 놀랐네. 비가 내리네. 야, 너 왜 그러고 있어? 어제 당근에서 공짜로 받아온 장작들이에요.
안개 맛있게 꼈다. 비웨이 비웨이야 비야 트리 꾸미자 우리. 와, 예쁘다.
얘가 넘노? 응. 얘가 다금바리? 응. 따뜻해. 진짜? 와우. 맛있어? 응. 한 40만 원어치 같은데 친구가? 응. 어즙이라 해야 되나? 어즙. 어즙 대박이네. 그래서 이제 준비 다 해갖고 이제 차에 타서 가면서 내가 이제 전화를 했지. 야 수야, 지금 어디 가려고 하는데 하냐고. 그랬더니 갑자기 전화 나 이제 전화했지. 사진 보내고 와서 야너 겁나 이상한 거 잡았어. 이거 뭐야 이거 이랬어. 바람이 이쪽에서 이렇게 막 불었단 말이야. 그래서 이제 한 번 이렇게 스치고 한 번 또 이렇게 또 해서 스치는데
대박이다. 와, 꿀고구마다. 와, 너무 맛있는데? 여러분, 오늘은 버터 쿠키를 한번 만들어 보려고 합니다.
조금 망한 것 같은데 한번 구워볼게요. 우와. 우피랑 똑같이 생겼지? 안 돼! 이거 우피 먹는 거 아니야. 여러분, 오늘은 지인들이 놀러 오기로 해가지고 마당에 쉘터 펼쳐서 파티할 거예요. 오늘 날씨가 너무 좋아가지고 밖에서 놀아야 될 것 같아.
여러분 이제 이렇게 세팅을 다 했고 이제 얼른 가서 저녁에 먹을 파티 음식을 좀 준비해 볼게요. 장갑 끼고 진짜로 손으로 먹을 수 있다. 뭐 맛이지? 먹어본 맛인데? 조금 아는 맛이에요. 맛있다는 얘기.